네, 요거 한번 보실까요? 배암 차지기, 일명 곰보 배추라고 하죠. 배암 차지기. 네, 올라와 있네요. 약간 그늘진 곳에 이렇게 올라와 있습니다. 배암 차지기, 이렇게 이 표면이 오돌도돌 하네요. 네, 이게 아주 좋은 약초이면서 또 나물이 되겠습니다. 한번 주변에 한번 살펴보시고 한번 캐서 한번 먹어보시기 바랍니다. 배암 차지기 곰보 배추 소개해 드렸습니다.